အလုံးမဲမင်္ဂလာပါကျွန်တော်ဒီကနေ့မှာတော့ကွန်ပျူတာအခြေခံသင်တန်းလေးရဲ့အစာဆုံးသင်ခန်းစာဖြစ်တဲ့ Introduction to Computer ကွန်ပျူတာကိုစတင်လေ့လာခြင်းဆိုတဲ့အကြောင်းလေးကိုကျွန်တော်သင်ကြားပေးမှာဖြစ်ပါတယ်။ Okay အဲ့တော့ကျွန်တော်တို့ဒီသင်တန်းကိုတက်ပြီးဆိုကြတဲ့ကျွန်တော်တို့အနေနဲ့ကွန်ပျူတာကိုကိုင်မှုတာလည်းဖြစ်မယ်ပြီးလို့ရှိရင်မကိုင်မှုတဲ့သူကတော့များမယ်ပေါ့နော်ကွန်ပျူတာဆိုတော့သိတယ်ဒါပေမဲ့ကွန်ပျူတာကဘယ်လိုလုပ်လို့လဲမသိဘူးပင်ကွန်ပျူတာမှာဘလို့အစိပ်ပိုင်းတွေပါလဲဆိုတာမသိဘူးပြီးလို့ရှိရင်ကွန်ပျူတာကအဲဘလို့ရည်ရွယ်ချက်တွေဘာအတွက်အသုံးပြုတယ်စသဖြင့်ပေါ့နော်အဲဒီလိုမျိုးအချက်ကလေးတွေကိုအခြေခံအချက်ကလေးတွေကိုခုပထမဆုံးဗီဒီယိုလေးမှာဒါလေ့လာကြရမှာဖြစ်ပါတယ်โอเคအဲ့တော့ကျွန်တော်တို့ဒါဒီအားလေးလေ့လာပြီးကမှကျွန်တော်တဖြည်းဖြည်းချင်းစီပေါ့နော်တစင်ချင်းစီတက်ပြီးတော့လေ့လာသွားမယ်โอเคအဲ့တော့ဒီဗီဒီယိုလေးမှာကျွန်တော်ဘယ်အကြောင်းတွေအဓိကအနေနဲ့ပြောသွားမလဲဆိုတော့ကျွန်တော်ပထမဆုံးအနေနဲ့အဲကွန်ပျူတာဆိုတာဘာလဲပေါ့နော်ဒီ definition လေးအဓိပ္ပာယ်လေးဒါလေးအရင်ပြောမယ်ပြီးလို့ရှိရင်ကွန်ပျူတာမှာကျွန်တော်တို့ကနှစ်ပိုင်းရှိရယ်ပေါ့လေနှစ်ပိုင်းကကျွန်တော်ဘာရှိမလဲဆိုတော့ software ရယ် hardware ရယ်ရှိမယ်ဒီအကြောင်းလေးကျွန်တော်ပြောမယ်နော် software ကတော့တချို့တော့ကြားဘူးလိမ့်မယ်ကျွန်တော်ဖုန်းထဲမှာသုံးတဲ့ Facebook တို့ Messenger တို့ Viber တို့စသဖြင့်ပေါ့နော်ဒီကောင်လေးဆိုလဲဒါဖုန်းထဲမှာသုံးတဲ့ software တွေပေါ့နော်ကွန်ပျူတာမှာဆိုလဲအာကွန်ပျူတာမှာသုံးတဲ့ software တွေဆိုပြီးတော့ဒါတသက်ရှိပါတယ်နော် Okay ပြီးလို့ရှိရင်ဒီကွန်ပျူတာတစ်လုံးမှာကျွန်တော်ပါဝင်ရမယ့်အစိပ်ပိုင်းတွေမှာမရှိမဖြစ်ဘာရှိမလို့ဆိုတော့ import device တို့ output device တို့ဒါမျိုးတွေလည်းရှိမယ်နော်တတရားတွေကကွန်ပျူတာနဲ့တော်တော်နဲ့ဟာလေ output device ဆို monitor တို့ input device ဆိုရင် keyboard တို့ mouse တို့စသဖြင့်ပေါ့နော်ဒီလိုမျိုးဟာတွေရှိမယ်ပြီးရင် functions of computer ဆိုတော့ computer ထဲမှာဘယ်လိုမျိုးကျွန်တော်တို့ဒါအလုပ်လုပ်လဲအဲဒါလေးကိုကျွန်တော်လေ့လာကြရမယ်ပြီးလို့ရှိရင် how to process ဆိုတော့ဒီ computer ထဲမှာကျွန်တော် data တွေကို input လုပ်လိုက်တယ်ဘယ်လို process တွေလုပ်ပြီးတော့ဘယ်လိုမျိုး output တွေပြန်ထွက်လဲဒါလေးအနေငယ်လေ့လာကြည့်မယ်နော်ပြီးရင် mouse guide နဲ့ keyboard ကိုဘယ်လိုဂိုင်းနေစသဖြင့်ဒီလိုမျိုးလေးနော်ဒီသင်ခန်းစာထဲမှာကျွန်တော်လေ့လာကြရမှာဖြစ်ပါတယ်။ Okay အဲ့တော့ကျွန်တော်ပထမဆုံးအနေနဲ့ computer ဆိုတာဘာလဲကျွန်တော်ဒီမှာလေ့လာကြည့်မယ်နော်။ဒီမှာလဲဘေးနားမှာပုံလေးလေးပြထားတာနော် computer လေးသုံးနေတယ်ဒီမှာကောင်းလေး computer လေးသုံးနေ။အဲ့တော့ဒီမှာအင်္ဂလိပ်လိုရေးထားတော့တချို့လည်းဖတ်တတ်မယ်နော်မဖတ်တတ်တဲ့လူတွေဆိုလည်းရပါတယ်ဒီမှာတိတ်ပြီးတော့အခက်ကြီးရောမဟုတ်ဘူး computer ဆိုတာသူကအဓိကဘာလို့လဲ process တွက်ထုတ်တဲ့လုပ်ငန်းတွေ calculation နဲ့ process နဲ့တိုက်တော့မကွာပါဘူးเนาะ calculation လုပ်တယ်ဆိုတော့ computer ကကျွန်တော်အရင်တော့ဘယ်အနေစဉ်လာစဉ်သက်လာလဲဆိုတော့အဲကျွန်တော်ဂဏန်းပေါင်းစပ်တွေအနေစဉ်သက်လာเนาะအရင်တော့ဆိုလို့ရှိရင်ကျွန်တော်ပေသီးနဲ့ဂဏန်းပေါင်းစပ်တို့ပါအောင်စသဖြင့်ရှိရယ်နောက်ပိုင်းကျဂဏန်းပေါင်းစပ်ပေါ့เนาะဂဏန်းပေါင်းစပ်အဒီအဲဈေးအယောင်းဝယ်တွေကုန်အယောင်းဝယ်တွေလုပ်လို့ရှိရင်ကျွန်တော်ဒီငွေကြေးအရေးအတွက်တွေကုန်ပစ္စည်းအရေးအတွက်တွေပေါင်းတဲ့နေရာတွေမှာကာကူလေတာသုံးတယ်အဲ့တော့ကာကူလေတာဟိုမှာကာကူလေတာကတော့ကျွန်တော်ဂိမ်းကနန်းနေပဲဒါပေါင်းလို့ရတဲ့ device ပေါ့နော်အဲ့ဒါဟိုမှာဒီဒီထွင်တဲ့သူတွေကပိုးပြီးတော့ဂိမ်းကနန်းနေပဲပေါင်းတာတွေမဟုတ်ဘူးတခြားသောတွတ်ထုတ်လို့ရတဲ့လုပ်ငန်းတွေပါပိုးပြီးတော့လုပ်လို့ရအောင် function တွေထပ်ထည့်တယ်ပိုးပြီးအလုပ်လုပ်လို့ရအောင်ပစ္စည်းတွေထပ်ထည့်တယ်ပိုးပြီးကောင်းအောင်လုပ်တယ်ပေါ့နော်အဲ့လိုလုပ်ရင်းနဲ့ဘာဖြစ်လာလဲဆိုတော့ဒီ computer ဆိုတာဖြစ်လာတယ်အဲ့တော့ကွန်ပျူတာဆိုတော့ပြောမှာကာကူလေတာအကြီးသားလို့လည်းပြောလို့ရတယ်ဗောနော်အရင်တော့ကာကူလေတာစတာဆိုတော့လေအဲ့လိုမျိုးလည်းပြောရလဲရတယ်ဒါပေမဲ့နောက်ပိုင်းကျတော့ကွန်ပျူတာကအရင်တီထွင်မှုတွေကောင်းလာကြကွန်ပျူတာကအလုပ်တွေအများကြီးလုပ်လို့ရတာနော်ဒီအခုယနေ့ခေတ်ဆိုလို့ရှိရင်ကွန်ပျူတာဆိုလို့ရှိရင်ဘာဖြစ်လာလဲဆိုတော့မရှိမဖြစ်အဲမတုံးမဖြစ်ပုံစံမျိုးအထိပါဖြစ်လာတယ်ကွန်ပျူတာမရှိရင်အလုပ်လုပ်တော့မရတော့အဲ့လိုအဲ့လောက်ထိကိုဒါကွန်ပျူတာကအရင်တိုးတက်ပြီးတော့ပိုးပြီးတော့ကောင်းမွန်လာတယ်ဗောနော်โอเคအဲ့တော့ဒီမှာဆိုလို့ရှိရင်ကျွန်တော်တို့ကဘာရှိမှာကွန်ပျူတာမှာအဓိကအဖြစ်ဘာလဲဆိုတော့ကျွန်တော် software နဲ့ hardware နဲ့ပေါင်းစပ်ထားတာကွန်ပျူတာတစ်လုံးမှာဆိုလို့ရှိရင်ပြီးလို့ရှိရင်သူကအထဲမှာပါဝင်တဲ့ application တွေကိုအလုပ်လုပ်အောင်ဒီကွန်ပျူတာကနေထောက်ပံ့ပေးအဓိကကတော့ပေါင်းစပ်လုပ်တာပေါ့နော်အဲ application တွေအထဲမှာ software တွေကြီးပဲရှိလို့လည်းမရဘူး hardware တွေကြီးပဲရှိလို့လည်းမရဘူးဒီ software နဲ့ hardware နဲ့ကျွန်တော်ဒါပေါင်းစပ်ပြီးတော့အလုပ်လုပ်တာโอเคအဲ့ဒါမျိုးကိုဒါကွန်ပျူတာလို့ခေါ်တယ်အဲ့တော့ဒီ user ကနေပြီးတော့ကျွန်တော် data တွေသွင်းပေးလို့လေအဲ့ data တွေသွင်းတာက software နေတိမယ်တိတော့ကျွန်တော် hardware တွေမှာသွားပြီးတော့တက်ရောက်မှုရှိမယ်ဒီလိုမျိုးပေါ့နော်ဒီလိုမျိုးတစ်စင်းပြီးတစ်စင်းပေါင်းဆက်ပြီးလောက်ဆောင်တာကိုဒါ computer လို့ခေါ်တယ် okay အဲ့တော့ဟုတ်ပြီကျွန်တော် computer ကိုယနေ့ခေတ်မှာဆိုလို့ရှိရင်ဘယ်လိုနေရာတွေမှာသုံးလဲဆိုနေရာတွေကတော့အများကြီးပဲပေါ့လေ
ดีมากจังเนาะจำยังเบี้ยวไปทาร่าจังแต่เนี่ยเช่นละสายลงงานนี่มาโตเนี่ยปีนี้จังเนาะดีก็สิ่งใหม่นี่โตเนี่ยวันนั้นกูน่าไปสิ่งใหม่นี่รู้ยงนี่มาสิ่งเราได้สูงกูน่ายังยี่บาทยังรู้มีจังเนาะด่าสาวดีเนี่ยตัวด่ามาโตกูน่าได้ไอเซอร์รู้ว่ารู้สวาสีอะไรไอเซอร์ซอฟต์แวร์รู้ว่าไอเทมอ่ะจังสิ่งเดียร์ดีนับดีลาจูดีเนจูดีดิลูมิวย้ายแถบไปอยู่ถ้าเส้นเดียร์ได้พิลูเรนย้ายมาเลยที่คุณดาริโตเนี่ยพิลูเช่นจอดีสัตว์ตัวเองผู้สัมผัสตัวเองลูเรนย้ายมาโตเนี่ยเป็นจอ education ไปเต็มใจไปในบ้านโตเลยกูสบายจีจนาดีวิโอเลวลูเช่นบ้านเราถ่ายจอคุณดาเนี่ยเราถ่ายนะเป็นคุณดาเนี่ยมาซอฟต์แวร์กับ powerpoint เนี่ย powerpoint ส่วนซอฟต์แวร์อ่ะต้องพิวไปอ๋อเล่าถ่ายไอ้ทำอยู่เนาะเต็มใจไปในมาสุดเลยคุณดาริดามีอะไรต้องไลน์เป็นจันนารุพี่ไปไปในมาดีวิดีโอเล่าด่าพี่วิดีโออัดเล่าด่าหรือวิดีโอการเล่าด่าพี่ลูกเชนตัชเชนโซราหรือตัชเชนเนตีพี่ด่าหรืออัดเล่าด่าหรือถ้าเรื่องของคุณดาเนี่ยเล่าด่าอยู่แล้วแต่ชาติคุณดาเนี่ยเล่าด่าไปในเลยมีอะไรเสียบ่เลยแล้วยันเอกมาจันนารุคุณดาก็เนี่ยภาษาออกมาต้องน่าพิจารณาด้วยจันนารุเนี่ยคุณดาปัญญาเยอะกูมันแทบไม่ผิดนะไม่ใช่ไม่ผิดอะไรเลยล่ะบุตรพี่พี่เนี่ยรู้อะไรอะไรมีตัดหามาด่าเลยเนี่ยกูเนี่ยเนี่ยนั่นเดี๋ยวเราตียาของเราลุยยาไม่เป็นเป็นยามาพี่พี่เราชาวเรากูไม่กูไปเราลุยเชนเลยเส้นพี่ไม่บอกนะป่าวเราลุยกูมาพี่เนี่ยตัดหายเส้นพี่ไม่กูมาชิลุยเชนปูบีรอมยันเส้นเส้นพี่ไม่บอกนะโอเคกูมาจ้างสาวป่ากูมาสาวป่าเลยตีบีสุดน่ารู้คู่อะไรสุดกูมาเรามาป่าวเนี่ยสอบหวยดีใช่ไหมบอกนะซอฟต์แวร์นี่ก็จะเราบาร์อิสอ่ะโปรแกรมดีอินสตราคชั่นออร์เรโปรแกรมอินสตราคชั่นคุณดาทูดูสเปซิฟิกเทสต์ตัวดีเราสั่งลูกยาเลยไปดีลีดีมีอะไรอยู่บ้างเสร็จไปแล้วเลิกด่าวะจะเราดีมาสายลูกเชน A B C D สูบไปแล้วย้ายลายลูกเชนกี่บอกกันเนี่ยย้ายลายนะแล้วก็การในเดือนนี้อันนี้ย้ายลายไปส่วนเนี่ยคุณดาเราไอ้สายเนี่ยยาวตัวเลยยาวตัวไปแล้วจะเราดีมอนิเตอร์ดีทีวีบ่เนาะเปลี่ยนเปลี่ยนเนี่ยอันนี้เราจะเราเปลี่ยนเปลี่ยนเลยอะไรมีบ่ตัวแท้มาเล่าดีมีอะไรเล่าเล่าดีมีอะไรเล่าเลยสมัยตัวเล่าตะคุบตะคุบตีลีดีมีอะไรป้องเราเลยเด้อเราจะตะคุบเสียก็จีตะคุบเสียก็เราไม่ไปป้องเราด่าไม่รู้เช่นจะน่าด่าที่เราไม่รู้เราได้โปรแกรมในสคริปต์ในแอปพลิเคชันในถ้าเรื่องของเราป้องเสียถ้าเรื่องเซตอ่ะอินสตรัคชั่นโอ้เนี่ยจะดีเซตอ่ะอินสตรัคชั่นที่กำลังพูดนะถ้าเราคุณด่าต้องรู้มาไอ้กำลังพูดตั้งมาเลยส่วน describe software ด่าตั้งมาไปเนาะซอฟต์แวร์หรือตามแบบดีดีก็เราฉะนั้นเราคุ้มได้ดีมีแนวเจมมาแล้วเราได้แอปพลิเคชันนี้ก็ลองซอฟต์แวร์หรือตามแบบนี้นะเราที่มาประมาณเรื่อยๆถ่ายซอฟต์แวร์ส่วนคุ้มได้ด้วยไม่เป็นค่ายสิ่งโปรแกรมมันไม่เอาซอฟต์แวร์หรือคอเลยพี่ว่าซอฟต์แวร์เนี่ยฉะนั้นเล่นที่เราไม่เอาเนาะเล่นที่เราไม่เอาเป็นฉะนั้นเราดูบาลูค่ายสิ่งเราอย่างเลยต้องใช้เราไปอย่างเล่นตัวที่สูที่เราไม่เอาเป็นเอาส่วนทุกอย่างสูเลยอย่างเราไม่เอาเนาะอ่าเรามีสิ่งเออเราอุมาสรุปเช่นจันทร์ดีคุณดาริมาตัวเนี่ย operating system software ที่ชิมพูนเนี่ยมาสุดเลยจันทร์พูนบาวบุยบิโอเปลี่ยนพูนไหนบาวลิตเตอร์ไอ้บาวเดลล่ามูดว่า software เดลล่าก่อนนะsoftware อะไร software อะไรมาตัวเนี่ย facebook ดูบาวสุดเลยนะ application software ดูบาวก่อนเลย customize software จ้ารู้บาวเลยสุดกว่ากูบ่เนาะกูลงงานตัวที่แต่งตัวมา software อยู่software developer ဆိုတာရှိ software တွေလုပ်တဲ့ company တွေကိုရေးခိုင်းပြီးတော့ဒါ customize software တွေလည်းအသုံးပြုတယ် customize software တွေကကျွန်တော်မြန်မာနိုင်ငံမှာဆိုရင်ဘယ်လိုနေရာတွေသုံးလဲဆိုတော့အာလုပ်ငန်း company တွေသုံးတယ်ပြီးလို့ရှိရင် bank တွေပါသုံးတယ်เนาะ bank တွေပါကြတော့သူတို့ banking နဲ့ bank မှာလေငွေကြေးအသွင်းထုတ်လုပ်တဲ့ software တွေကသူတို့စိတ်တိုင်းကြ bank ကြီးခိုင်းတာဗောနော် software လုပ်တဲ့ company တွေကိုအဲအဲ့လိုမျိုး software တွေကြတော့ customize software တွေလို့ခေါ်တယ်အဲအမျိုးရှိမယ်အဲဆက်တစ်ခုလုံးလဲပတ်ဖို့ကြတော့ဒါအဓိကအခြေခံ software ပေါ့လေအဲ software ကိုဘာလို့ခေါ်လဲဆိုတော့ operating system လို့ခေါ်တယ်ဒီအောင်ဆုံးမှာပြတာနော် operating system လို့ခေါ်တယ်ဒီဘက်မှာလဲပုံလေးတွေပြတာပါတယ်နော်ကျွန်တော် software မှာဆိုလို့ရှိရင်ဒီမှာ C cleaner တို့ browser တို့ဒါကတော့ကျွန်တော်ကတော့ဟို computer သုံးနေကြမြင်နေကြမှာလို့နော်နောက်ပိုင်းကိုယ်အနေနဲ့ computer သုံးနေကြရင်ဒီကောင်လေး software လေး icon လေးမြင်လိုက်တာနဲ့အော်ဘယ်အဓိကဒီ icon လေးကတော့ဘာ software ဘာသုံးတာအဲ့ဒီမှာဒီ PS ဆိုလို့ရှိရင်ဒါပါလဲဆိုတော့ Photoshop Photoshop ဆိုရင်ကျွန်တော်ပုံတွေပြုပြင်ဖန်တီးတဲ့နေရာမှာဖြန့်ညက်ကဲလုပ်တဲ့နေရာမှာဒီ Photoshop အသုံးနေဒီမှာ AVG စသဖြင့်ပေါ့နော်ဒါ software တွေအများကြီးရှိပါတယ်
โอเคถ้าตัวเองซอฟต์แวร์เร็วเลยทีวีจะน่ารู้คุณเนี่ยเลยล่ะจีนะน่ารู้คุณอ่ะดีมาฮาวเวอร์ฮาวเวอร์ก็จะเราจะคุมอยู่ดามาที่โลกันโลยาร์เลยไอ้ยาร์อยู่ฮาวเวอร์โลกอ่ะไอ้ฟงสุดเลยจะฟงตัวโลกันไหนฮาวเวอร์ไอ้ฟงอยู่จะย้ายคั่วละย้ายคั่วอะไรไปลุจอะไรไปอะไรมาไปทั่วละก็แมนนี่สกิดดีทั่วละสกิดดีชิปเซตดีแบตเตอรี่ดีได้บ้าขอเลยส์ฮาวเวอร์โลกอ่ะไอ้ลูกเว้คอมพิวเตอร์มาแล้วจะเราด่าฮาวเวอร์ได้สิเนาะที่ว่ามาจะเราปงเลี้ยวจีไลน์มาส่วนบาชิมาส่วนที่มาซิสเต็มยูนิตซิสเต็มยูนิตก็ตัวเราไม่มีคอมพิวเตอร์ปงอยู่จะมีมือได้สุดที่เนาะตัวอุจจาระเลยเนาะที่มาส่วนซิสเต็มปงไอเดียมาบาชิเลยส่วน CPU รู้มาคอมพิวเตอร์เนี่ยมาเล่าเล่าได้ฮาวเวอร์ใส่ไปเนี่ยสับยี่สิใส่ไปเนี่ยที่ที่มาไม่ให้ปังเสร็จแล้วเราซิสเต็มยูนิตเราขอเลยดีสปีกาส่วนด่าลูกด่าที่จะเราด่าแต่เช่นในวัยพ่อหน้ารู้ว่าส่วนดีสปีกาตรงนั้นไอสปีกาดีมากุมนานเนี่ยตัวผัดต้องสวยถ้ารอปลาลูกคอเลยสิว่าฮาวเวลูกคอเลยดีมาสกรีนเนี่ยดีสกรีนเราจะนั่นเนี่ยได้เอาเลยนะดาซีอาร์ดีเย็นว่าจะเอาเย็นแค่ตอนนั้นเนี่ยตรงนั้นเนี่ยเรื่องอันนี้เราดูสิน้ำมาตรงนั้นจ้าจ่ายเส้นนี้เราดูสิเนี่ยเราพิลูเชนจะคุณเอาไปจะฟังละเบียร์รีบอกแล้วทีวีสุดเลยเบียร์รีเอซีดีเบียร์รีเฉยตัวไอเราสกรีนมอนิเตอร์ลูกคอเลยไอเด็กเอาเนี่ยฮาวเวลกูสูงจริงจังเนาะดีซาเต็มบูดว่าแต่ไมโครโฟนเนี่ยอัดแต่งตัวเนี่ยดีมาเออดีลุ่มไมโครโฟนเลยเนี่ยจังเนาะอัดแต่งตัวเนี่ยแบบเฉยไปนะเราเลยจังแต่ฮาวเวอร์ไปดีมาเมาส์สูงจริงฮาวเวอร์ไปนะฮาวเวอร์ตัวคอเลยดีมาคีย์บอร์ดก็จะจังเนาะดีคอมพิวเตอร์เราซารีซาซีซาใหญ่เราด่ารู้ป่ารู้ดันรู้ใหญ่แท้เราฮาวเวอร์นะคีย์บอร์ดกูเลยฮาวเวอร์ตัวคอเลยเออฮาวเวอร์ส่วนจังเนาะยกไปใส่อ่ะพิซซี่รู้ฮาวเวอร์รู้ขอรับเฉพาะเลยแล้วทีนี้มาส่วนที่มาเบียดทารุเว่มอนิเตอร์รูฮาร์ดไดรฟ์รูมัมโมรีซีบียูคีย์บอร์ดรูปรินท์ทารุสาธิตไหมวะเนาะปรินท์ทารุว่าจะสายวัดทูดารุถ้าปงทูดารุได้ตรงนั้นสักอาจจะเป็นแบบไหมเนาะอะไรอยู่ด่าฮาวเวอร์รูขอไว้โอเคแล้วน้าทุกคนเรียนอะไรจีละฮะน้าทุกคนว่าอินพุตเดเวิร์สจันทร์คุณมีด่าทุกคนโอ้ที่เท่าดีได้เช่นแหละดีกุมดาวกว่าใครสิบวัวกุมดาวต้องใช้แมสโซลูชันกว่าบาลอ่ะสัวตัวกุมดาวเนี่ยจันทร์เช่นแหละดีใหญ่เท่าไรตัวเท่าไรไอ้ทำอยู่อินพุตเราได้รู้ก่อนแล้วดีมาโซลูชันอินพุตเดเวิร์สได้ใช่ไหมอินพุตเราพูดว่าบาลรู้แล้วสัวอินพุตเดเวิร์สได้รู้บาลนะอินพุตเดเวิร์สได้อะบาลใช่ไหมสัวดีมาคีย์บอร์ดคีย์บอร์ดจันทร์กูน่าเบื่อนะคีย์บอร์ดสัวสลับเนี่ยใหญ่เท่าไรmouse solution จังหวะ mouse ก็คู่ที่มาจังหวะ laser point นั่นเลยช่วยเนี่ยด้วยล่ะเอออะไรบอช่วยเอาช่วยดา solution ดา mouse เนี่ยช่วยเนี่ยดีลูกไปจังหวะที่มา gain เนี่ยไอ้สอร่ารู้เซตยันเนี่ยอะไรอยู่จังหวะ train ชกดารู้ solution ที่มา join stick เออ join stick เลยเนี่ยจังหวะ train ชกดา join stick สัวจังหวะบูดี้เลยเนี่ยเล่เลยฮะเลยนะมา light band solution mouse ลงมีว่าดูว่าป้องนี่ว่าสวยเลยยายไลท์แบนเนี่ยสวยเลยยายทรัฟเฟิลส์จะน้องหูยังน้องอ่ะตรงเนี่ยเมาส์ลุ่มอยู่ดีมั้งนะทรัฟเฟิลส์เป็นสแกนนะสแกนนะสรุปเช่นจะน้องดีเบียมาใหญ่ท่าเลยดับบงตัวบงสแกนนะเรียกเทปพลายดูเช่นไอสแกนนะเรียกพลายเด็บบงว่าไปยาวตัวอยู่ซะกุมดาเรียกยาวตัวแล้วกุมดาเรียกยาวตัวอยู่ซะกุมดาเรียกยาวตัวอยู่ซะไอบงจะน้องดาเปลี่ยนเส้นลุยยายวันนั้นดีแต่ดาดามีสแกนนะลูกคอยกล้องสุดเลยทุนนี้ละเข้าไหมจะน้องก็กล้องมันเนี่ยดับบงดับบงย้ายไล่เดไอ้ย้ายไล่เดปงเลี้ยวจนเราคุ้มร้านเนี่ยใช่ปีจ่อไอ้ปงเลี้ยวคุ้มร้านเนี่ยกู้ถ่ายไล่ลูกเองแต่ดีกล้องมันอ่ะบาดเจ็บตัวซะอินพุตเดเวิร์สเจ็บตัวไปนะดาริวอินพุตเดเวิร์สลูกก่อนเป็นที่มากราฟิกแท็บเล็ตหรือไมโครโฟนหรือแมกเนติกเองแกรีดาแกรีดารู้ว่าสุดเลยได้อินพุตเดเวิร์สไปนะดามิวรีเป็นบาโกรีดาบาโกรีดาจะจันเรามีอีเดมาตัวยังกงโนบาวมาสูรุ่งเช่นตัวเนาะโอ้กงมีสิลีบาวันตุปมากกุลีบาไอ้กุลีจันโอดีสแกนพัดเดฮาลีเนี่ยสแกนพัดไล่ลูกเช่นที่กงมีสิลีอะไรเซฟลาวชีเลยเส้นเนี่ยมาตัวดูออดูตัวมาได้แต่บาโกรีดาลูกขอเนาะอันนี้ก็อะไรจันโออินพุตเดเวิร์สว่าอะไรอันนี้อยู่เนาะพี่ออมมาสูรุ่งเช่นเนาะอันนี้อยู่เช้าเนี่ยชีบอยู่สิอันนี้ก็อะไรบาลส์ว่าอันนี้ก็เชี่ยงเชี่ยกาที่คอมพิวเตอร์เรามากว่าใครจะพูดตรวจเช็คพูดตรวจทบพูดด้วยที่ import เท่เดเดเวิร์สเดียกงโน import เดเวิร์สลูกคอร์โอเคนั่นถ้าถ้าสูตรเช่น import เดเวิร์สกูน่าเลยเราบีน่าดูคือว่า output เดเวิร์ส output เดเวิร์สก็คุณน่าลืมอยู่จังนั้นรู้ import เดเวิร์สเนี่ยที่ได้เช็คเลยดีกว่าลูกว่าย้ายเท่าไรเดียวโดนไรเดียวเนาะ
ตัวนั้นเป็นโซลูชันอะไรเอาคอมพิวเตอร์นี่ไปว่าตัวชัดเด็กคาลคูลเลชันเราได้โปรเซสเราได้ขอเราเนาะตัวชัดเด็กตัวทั่วเด็กตัวทั่วไปแล้วจะโน่นได้เปลี่ยนเปลี่ยนไปว่าลูปยาไปเลยจ้างเราไปเลยสาวยาดีทั่วเด็กทำอยู่ท่าเอาพอร์ตไวส์ลูกขอที่มาโซลูชันปองเล่เลยเปล่าได้สปีกาเลยสปีกาโซลูชันกูจะโน่นว่าที่มาอาจารย์ด้วยนะบ๊อบเนี่ยอาจารย์ด้วยไหมฮัลโหลมิงลาวาบ๊อบเนาะอาจารย์ด้วยไลฟ์วิสุลูชันไออาจารย์เลี้ยวจันทร์กูน่าดีวิวเลี้ยวจีนีวิสุกเรียจ้าอาจารย์ถวันเนี่ยลิอาจารย์ถวันเนี่ยไออะไรบ้างอาจารย์ถวันลาวิสุกเรียดีสปีกาถวันลาเนาะสปีกาถวันลาไอสปีกาเอาพอร์ทเอาไปเลยเอาพอร์ทไปที่มามอนิเตอร์สุดเลยอะไรวะจันทร์ดีเจ้าเดียวมีเอาทั่วไปทั่วไปได้สุดเลยด้วยเอาพอร์ทไปจะฟงสุดเลยฟงมาสักคนยังเนี่ยปงนี่เปล่าลิปงนี่เปล่าเลยยกดีเปล่าถ้าเอาพอร์ตไปถ้าฟงสุดเลยจะมาดีเนี่ยแจ็คเลี้ยวน้ำมาจะไหลแต่เลี้ยวถอดละถอดละพี่ได้ด้วยเอาพอร์ตไปนะปลอดาสุดเลยเนี่ยถ้าวีนัยสายนี่ไปมาสุดโต้งเลยถ้าวีนัยนี่ไปถอดวีนัยสาวยาจีมาลิโอ้จะน่าปงนี่ถอดละเอออะไรสุดเลยถ้าปลอดาเป็นดาจีขอละถ้าไม่รู้ใช่ไหมโปรเจกต์อะไรสุดเลยเนี่ยดีโปรเจกต์อันนั้นทุลังจะยกเสียงหรือเปล่าตัวลูกเสียงยกเสียงเปล่าเลยอ่ะโปรเจกต์อ่ะยกดูจนไปกาบมาทุเปล่าละเป็นนาสุลูเสียงสายยอดเดเวิร์ดทุกเดอดีลมิโอดีกาโรเอาพอร์ตไวส์ว่าจันทร์คุณมีดาร์เรียดีดาร์ตะคุกุโอที่อเปียนที่แค่เรียวอ่ะอเปียนบางกูทั่วลาวทั่วไปเลยสับยี่สิเดเวิร์ดมันเดียวโอเอาพอร์ตไวส์ลูกขอเลยนะถ้าสุลูเสียงเอาพอร์ตไวส์เลยน่าเลยวีน่ารู้กูว่าภาษาไม่สอเอาไปจนเราดีมาสุดเลยใช่คุณมีด่าจนดีกาเป็นเชียงเป็นเช่าเล่าสาวเลยสุดลีเจ้าเล่าสาวมาเลยลีเจ้าก็คุณอาศัยแต่ละแขนเนี่ยละแขนนั้นเนี่ยอินพุตตัวนั้นเนี่ยดูดูไว้เนาะจนละแขนเนี่ยอินพุตแทนตัวเนี่ยจนเราคุณด่าต้องพูดเรื่องกีบกันเนี่ยสายใหญ่แทนเลยถ้าแทนตัวเนี่ยไอแทนตัวเราคุณด่าเนี่ยละแขนเลยเอาไปละแขนไปวิสุทธ์นั่นแหละเช่นนี้เนี่ยไปเล่าเลยสุดไอละแขนไล่เดดได้ดีด้วยตัวเท่าเดียวเนาะเราทำได้ดาวบาลก็ขอแล้วสิโปรเซสซีเราได้ลูกขอเนาะโปรเซสซีเราได้โปรเซสซีเราบีบีอาร์บีโซลูชันจะมาบ้าพี่อะไรสิคุณอะไรมีเอาพอร์ตไวส์ที่อันนี้บีบีลูเรียวเปลี่ยนบีบีที่ด่าลีเปลี่ยนทั่วไปเลยเช่นละดีพอพี่อาร์บีเนาะทำอยู่ produce output resource output เนาะกูเอ๋ยยาร์เอฟซีเปลี่ยนทั่วไปเปลี่ยนน้องกูว่าจะมา storage ติ้งเซมเองเลยจันทร์รู้ว่าเดต้าเร็วทั่วเลยพี่อาร์เลยลูเร็วนั่นค่ะที่นี่ไม่จริงจริงพี่อาร์จันทร์นั่นตลาดเราไม่จริงจริงเนี่ยทำยูสโลชันเนี่ยตัวกูโปรเซสเราได้ดับเบิ้ลในวันสุดจันทร์รู้ฟงเนี่ยมาติ้งถ่ายดิอ่ะติ้งถ่ายเราจันทร์สตอเรจลูกขอเลยกูมีร้านเนี่ยมาเลยลูกไปจันทร์ปงในวันกูน่ะแคมร้านย้ายเลยเดย้ายเลยเดที่นี่ปงเดียร์ย้ายเลยสุดไอปงเดียร์กูมีร้านเร็วเทเลยเดเทไปโลชันติ้งเทถ่ายเลยนั่นนี่กูมีร้านพี่อาร์พูดกันมาไอปงเดียร์ทั่วจีอะไรเอาจังสตอเรจเราได้ลูกของเราเนาะถ้าดีก็คุณมีดาวมาจังเล่าสาวเนี่ยเชียงแอนเลี้ยบุ๋นเนาะที่เลี้ยบุ๋นก็คุณมีดาวนั้นมาที่เลี้ยบุ๋นเล่าสาวเนี่ยเนาะโอเคอะไรจังเสร็จแล้วเนาะอะไรมาสรุปเช่นคุณมีดาวเดลองอ่ะเปล่าเล่าเลยสุดแล้วจังว่าวิดีโอเล่นเนี่ยที่มาพิจารณาเนี่ยอะไรจังจะเสร็จแล้วเนาะถ้าเราจะน่ะ YouTube อันนี้พี่ว่า Downline พี่อยู่เลยเนาะอามาจะ Process ที่บลูเราเลยสักอย่างไอ้คุณอาจจะเลยว่าน่าถ้าคุณดามาอันดีกันเนี่ยเลี้ยวเราได้ import to process พิโรชินเอาไปเราได้น่าคุณอาจจะน่าจะเลี้ยเจ้ากูไปอันดีกันเราได้ใช่ป่ะเนี่ยแล้วที่มา import device เดี๋ยวสิเดี๋ยวคุณอาจจะน่าจะเลยว่าน่าคีย์บอร์ดเดี๋ยวเมาส์เดี๋ยวกล้องเราไมโครโฟนเนี่ยที่อันนี้พี่ว่าจะน่าจะดีได้เฉลี่ยเดี๋ยวตัวไหนที่มา memory รู้ CPU รู้อันนี้เราพี่ว่า process ที่เราได้เนาะโปรเซสซีเราไปแล้วที่มาเอาบ่เปลี่ยนทั่วได้ใช่ป่ะเนาะเอาบ่มามอนิเตอร์รู้ที่มาเนาะโฟนเราเนี่ยเอาบ่เปลี่ยนทั่วได้
อ๋อดีกูดีมาบีอาร์อะไรเนาะสุดเลยก็โน้ตได้กูได้คอมพิวเตอร์ได้ลูกขอเลยวะเนาะคอมพิวเตอร์ตัวฉันเนาะโอ้คอมพิวเตอร์ยี่มาคอมพิวเตอร์มาอู้เนาะอ่ะดีมาสุดเลยเนี่ยตัวอินพุตเนี่ยเอาท์พุตบลูเลวๆเลยสุดบีอาร์วะเนาะดีมาเนี่ยบีสุดเลยสลับเลยฉันเนาะย้ายไทยไลน์คอมพิวเตอร์บาเวดีเลยสุด0110ဆိုရယ်စကားလုံးတွေဝယ်တည်တယ်အဲ့တော့ကွန်ပျူတာတည်တဲ့စကားလုံးတွေကိုကျွန်တော် CPU ရောရောက်လို့ရှင်သူက process လုပ်ပါဟောလေနာ CPU ကနေပြီးတော့ကျွန်တော်ဆုံးဖြတ်ပြီးတော့ဒီ B ဆိုရယ်စကားလုံးလေးကိုပြန်ဆွဲပြတယ်အဲ့အားလေးကိုဘယ်ကနေပြန်ထုတ်မလဲဆိုတော့ဒီဘက် monitor လေးမှာပေါ်အောင်ဒါပြန်ထုတ်မှာဖြစ်ပါတယ်နော်အဲ့တော့အဲ့လိုမျိုးထုတ်ပြီးဆိုတော့မှဒီမှာ B ဆိုပြီးတော့ဒါပေါ်လာဖြစ်ပါတယ်เนาะအဲ့တော့အဓိကကတော့ကျွန်တော်တို့ကွန်ပျူတာကသူနားလဲတဲ့စကားလုံးနေနဲ့အထက်ကကျွန်တော်ဒီ hardware အစိပ်ပိုင်းနေနဲ့သူ့ဟာသူပေါင်းဆက်အလုပ်လုပ်ပြီးတော့ဒါ B ဆိုပြီးတော့ထွက်လာဖြစ်ပါတယ်เนาะအဲ့ output device တွေအားတွေဒီမှာအများကြီးရှိတယ်ဗောလေသူအဲ့ဒါကိုပြောချင်တာပြန်လာရဆိုလို့ရှိရင်လေဒီ output device အဲဒါဆိုလို့ရှိရင်လက်ကလှုပ်တာ ਨੇ ဟိုဘက်ကစက်ရုပ်လက်ကသွားလှုပ်တယ်เนาะဒါ input နဲ့ output ကိုပြတာအဲ့တချို့ဟာရဆိုလို့ရှိရင်အလုပ်တွေအများကြီးလုပ်လို့ရအောင်ဒီမှာเนาะ CPU တွေအများကြီးပါတယ် memory တွေအများကြီးပါတယ်ဒါမျိုးပြောချင်တာโอเคเนาะถ้าဆိုလို့ရှိရင်ဒါကွန်ပျူတာကဘယ်လိုလုပ်လို့လဲဆိုတော့နည်းနည်းလေးတော့မြင်လောက်ပြီးထင်ပါတယ်โอเคအဲ့တော့ကျွန်တော်နောက်တစ်ခုကကျွန်တော်ဒီကွန်ပျူတာထဲမှာကျွန်တော်အခြေခံသုံးဖို့ဆိုလို့ရှိရင်ဘာသုံးတတ်ဖို့လို့လဲဆိုတော့ mouse ကိုကျွန်တော် join ရင်သုံးတတ်ဖို့လို့တယ်ဒီမှာလဲ mouse ပုံလေးပြထားတယ်ဗောနော် mouse ဆိုတာကျွန်တော်ဒီခုဆိုလို့ရှိရင်ကျွန်တော် pointer လေးကိုရွှေ့တယ်အာဘာရွှေ့လဲဒီ mouse ကလေးကိုကျွန်တော်ကိုင်းပြီးတော့ရွှေ့နေတာလေအဲ့ဒီမှာ mouse မှာဘယ်ဘက်လက်နဲ့ကိုင်းနဲ့ left click left hand button ရှိမယ်ပြန်ဒီမှာညာဘက်ညာဘက်နဲ့ gain တယ်เนาะလက်ကလေးလေးနဲ့ gain တယ် right hand button ရှိမယ်ပြီးအလဲမှာ scroll wheel လေးရှိမယ်ဒီ body လေးကတော့ကျွန်တော်လက်ကလေးနဲ့အုပ်ပြီး gain ရတာဗောလေအဲ့ဒီမှာဆိုလို့ရှင်လည်းပုံလေးပြထားတယ်เนาะ mouse ကိုဒီလိုမ gain ရဘူး round ဆိုလို့ပြထားတယ်ဒီလိုတက်တက် gain ရမယ်အုပ်ပြီး gain ရမယ်တက်တက် gain ရမယ်ပြီးရင်ဒီမှာလက်ညှိုးလေးက left hand button ပေါ်မှာဟိုဟာကလက်ကလေးလေးကကျွန်တော် right hand button ပေါ်မှာเนาะ right click left click လို့လည်းခေါ်ပါတယ် right click left click ပြင်ဒီအလဲ scroll wheel လေးကတော့ကျွန်တော်တို့ဒီလက်ညှိုးလေးနဲ့လှည့်လဲရတယ်ပေါ့နော်ဒါကတော့ကိုယ်စိတ်ကြိုက်ပေါ့နော်လှည့်လို့ရပါတယ် okay အဲ့တော့ဒီမှာဆိုလို့ရှိရင်နဲ့ click တစ်ချက်တည်းနှိပ်လို့ရတယ် mouse ကကျွန်တော်တို့ click တစ်ချက်နှိပ်လို့ရတယ် right click ဆိုလည်းတစ်ချက်နှိပ်လို့ရတယ်ဒါ right click တစ်ချက်နှိပ်ရင်သူ့ရဲ့သက်ဆိုင်ရာအလုပ်လုပ်မယ် left click တစ်ချက်နှိပ်ရင်ကွန်ပျူတာမှာသူ့ရဲ့သက်ဆိုင်ရာအလုပ်လုပ်မယ် double click ပေါ့နော် double left click ဒီ leftဒီ bevel clock လေးကိုနှစ်ချက်နဲ့ကျွန်တော်အလုပ်တစ်ခုလုပ်မှာပေါ့နော်ဒါကတော့ကျွန်တော်နောက်ပိုင်းလေ့လာရင်တဖြည်းဖြည်းနဲ့ပြောပြမယ် driver scroll လို့လေဒီအလဲကဘေးလုံးလေးကိုဝှိပြီးကျွန်တော်လှည့်ပြီးအပေါ်အောက်လှည့်ပြီးတော့လေဒါရွှေ့လို့ရတယ်ပေါ့နော်ဒီလိုမျိုး mouse ကအလုပ်တွေလုပ်လို့ရတယ် mouse ကိုကျွန်တော်လိုရာညွှန်ကြားခိုင်းစေလို့ရပါတယ်နော်ဒါကတော့ mouse ကိုပြောတာပါပြီးလို့ရှိရင်ကျွန်တော်ဒီမှာ keyboard တဲ့အဲ keyboard မှာကျွန်တော်လက်ချောင်းလေးများနဲ့နှိပ်ပြီးကျွန်တော်ကိုလိုချင်တဲ့စကားလုံးတွေအကြောင်းအရာတွေဒီကရိုက်ထည့်လို့ရတယ်เนาะဒါကီးဘုတ်ကိုခေါ်တာပါအဲ့တော့ဒီမှာကျွန်တော် mouse သုံးနည်းတွေကီးဘုတ်သုံးနည်းတွေကိုကျွန်တော်နောက်ထပ်သင်ခန်းစာလေးတွေမှာအသေးစိတ်ရှင်းပြပေးမှာဖြစ်ပါတယ်ခု introduction to computer မှာတော့ကျွန်တော် computer ဆိုတာဘာလဲဘယ်နေရာတွေမှာသုံးလဲအခြေခံအားဖြင့်
ปรมิวเลวเลวสาวเลยได้รู้ตัวบอลเราปีลุเทมาเลยถ้าสมมติเช่นจะอารมณ์เจ้าตัวมาเนี่ยน่าจะวิวเลยมาจะสบายเลยได้จีบมาไหม